హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారా? చూడండి, ఈ ట్రాక్టర్కి ముందు బకెటీ జేసీబీ టైప్లో వర్కింగ్ చేస్తుంది. వాచ్ చేయండి ఫ్రెండ్స్. మేము ముందుకు మంచి వీడియో తీసుకొస్తాం ఫ్రెండ్స్. మీకు మీ కామెంట్స్ ఏందో కంపల్సరీ నాకు రిప్లై పెట్టండి, నేను రిప్లై చేస్తాను. వాచ్ మై వీడియోస్. చూడండి ఫ్రెండ్స్, ఇది జేసీబీ టైప్లో జాండీర్కి ఫిట్టింగ్ చేశారు. దీన్ని చూడండి, సీటింగ్ కూడా బ్యాక్ బకెట్కి బకెట్ పనిచేసేదాన్ని బ్యాక్ బకెట్ సీట్ ఉంటుంది. ఫ్రంట్ సీట్ ఉంది. దీనికి ఆయిల్ ట్యాంక్ కానీ సపరేట్గా ఇచ్చారు. ఆయిల్ ట్యాంక్ అంటే ఈ వర్కింగ్ చేసేదానికి ఆయిల్ సర్క్యులేషన్ సపరేట్ ట్యాంక్ ఇచ్చారు. దానికి కూలర్ కూడా ఇచ్చారు, ఆయిల్ హీట్ కాకుండా. దీని పంపు కూడా ఫ్రంట్ ఇచ్చారు. ఈ బ్లేడ్కి వెనక జేసీబీ టైప్ ఉండేది, వెనక సపరేట్గా ఆయిల్ సర్క్యులేషన్కి పంపు కూడా సపరేట్గా ఇచ్చున్నారు ఫ్రెండ్స్. చూడండి, వాచ్ చేయండి. మీ ముందుకి మంచి వీడియో తీసుకొచ్చానని నేను భావిస్తున్నాను ఫ్రెండ్స్. ఈ కొయ్యలు ఎత్తిపెట్టేదానికి కంపెనీలో పనిచేస్తుంది ఇది. వాచ్ చేయండి ఫ్రెండ్స్. ఈ బండి కూడా 4-wheel డ్రైవ్ ఇది. చూడండి, మన వీడియో నచ్చినట్లయితే లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ అని ట్యాప్ చేస్తే మన వీడియోలు అన్నీ మేము ముందుకు వస్తాయి ఫ్రెండ్స్. వాచ్ చేయొచ్చు. ప్రతి వీడియోలో మీకు ఉపయోగపడే మ్యాటర్ ఉంటుంది ఫ్రెండ్స్. ఈ ట్రాక్టర్ వరకు సపరేట్ రేట్ ఉంటుంది, జాండీర్ కంపెనీ. ఈ ఎక్స్ట్రా ఈ వెనక సంబంధించి బకెట్ కానీ ఫ్రంట్ సంబంధించి బకెట్ కానీ ఎక్స్ట్రా ఫిట్టింగ్ ఇది సపరేట్ రేట్ ఉంటుంది. వీళ్ళకి ఎటువంటి సంబంధం ఉండదు. వెహికల్ సపరేటు ప్లస్ ఈ ఎక్స్ట్రా ఫిట్టింగ్ సపరేట్ ఫ్రెండ్స్. ఈ ఎక్స్ట్రా ఫిట్టింగ్ కూడా బండికి ఏమో పర్మిషన్ ఇస్తారు. ఎక్స్ట్రా ట్యాక్స్ పరంగా కూడా పబ్లిక్ పరంగా కొద్దిగా ఎక్స్ట్రా పే చేస్తారు ఫ్రెండ్స్. వాచ్ చేయండి. చూడండి, ఫ్రంట్ బకెట్ కూడా టీత్లు జేసీబీ టైపే ఇచ్చారు. ఈ ఫ్రంట్ పంప్ ఉంది చూడండి, ఈ బ్లేడ్ సెక్షన్ వరకు సపరేట్ పంప్ అది గమనించండి. టైర్స్ కూడా హెవీగా ఇచ్చారు. చూడండి ఫ్రెండ్స్, మన వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్.